吂種瓜先搭棚，吂降倈仔先安名。吂種瓜先搭棚，吂降倈仔先安名。 你兜个兔娃愛安到麼个名啊？ 𠊎想愛安到美麗个風景。 𠊎想愛安到靚靚个山仔。 阿姆哀，你三儕人兔娃都還吂吂出來，就在該討論安到麼个名，實在會笑死人哦！這客家老古人言講个，吂種瓜先搭棚，吂降倈仔先安名。你兜愛遽遽去畫圖，畫好了再來安名欸。這下，𠊎俚再來唸一遍。 吂種瓜先搭棚，吂降倈仔先安名。